મુક્તિ એના હરિના નામથી છે, ઈશ્વરના નામથી છે, ગુરુને શરણે રહ્યાથી. તો જેટલા આપણે ખોટા વસ્તુ આમાં ભાગા છે, એટલા હરિના નામ આમાં ભાગા તો જીવનું તે કલ્યાણ થાય અને ઘરમાં તે સુખ શાંતિ રહે. તો ગુરુ લોકાએ કીધું છે કે બીડી કો પિયો મત તેરી ના હોગી ગત, બીડી કો પિયો મત તેરી ના હોગી ગત, તેરા ના મત હે બબા તું ક્यों લગાવે સત? गला देगी अंदर घट, रह गया ना तुझ में सत। अरे बंदा अब तो हट, नहीं तो पीरी में पकड़ोगे खट। તો જવાની में પીવરાય છે, પણ તારે બુઢાપો આવે છે ને તારે ઢોલિયો કરવો પડે છે. તો જરા મહેરબાની કરીને કે જે ફજૂલ ખર્ચો કરો છો એ તમારા ઓલાદા માથે ખર્ચો કરાવો તો બહેતર છે અને તેલીમાં લાવો, તેલીમાં એક રોશની છે. અને મહેરબાની કરીને જે ભણાયાનું કહો છો તો માહિતી કે છે કે આમાં આપણે ખર્ચો નથી. તો ટ્યુશન કાં પૈસા માથે ભણાવવા કે એમાં પૈસા ખર્ચો નથી. ગવર્મેન્ટમાં બી સ્કૂલ હેન્ડેરા છે, જામ હેન્ડેરા છે, પણ અમારે કોશિશ કરીને એવી મેકવા ખપે બાળને. તો સાઈ ખર્ચો હવે જુઓ કે એટલો ખર્ચો તો નથી હોતો, પણ જેટલો પાણમાં ખર્ચો કરે છે એટલો બાળમાં ખર્ચો કરે તો બાળ સુધરી જાય, ઓલાદ પાણી સુધરી જાય. સવારના ઉઠે છે, ચાય પી પૂરો એક પાકીટ મંગાવે છે, એક પાકીટ 250 રૂપિયાનું છે. એમાંના પૂજીને બાળે પૂરું છે. છોકરા યાર કે ગરીબ માણસ પેટની પૂરાઈ નથી થતી. વરે જો શહેરમાં આવીને લીધો તો માશાલ્લાહ સફીના 1 2 20 રૂપિયાની છે, 100ની સફીના લીધ્યા. વરે તે કહે છે કે યાર શું કરાવું, ગુજારો નહીં થતો, ગરીબ થાવ. હવે 300 350 રૂપિયા માનો ભરે છે, 300 350 ને પોતી જો ઘરે જઈને હોટલમાંથી જઈને ચાય પીધી, 50 રૂપિયાનો શાયદ કોપ છે, 50 રૂપિયા હીરા ભર્યા, 350 400, તો કે અમે ગરીબ છા. વરે તારે દાડો આથ્યો તારે સાઈન તો ક્યાં છે ઓલા પોટલીવાળા, મેં 100 રૂપિયાની પોટલી લીધી, પી પૂરો બસ હવાઈ જહાજ થઈ ગયો. પછી તો એને લોકો ઉદ્યાની લોકો હાથમાં નહીં, લોકો ગરીબ જોયામાં આવે, લોકો અમીર જોયામાં આવે, પણ મને સિંહ જોયામાં આવે, મને તો મોય છું. તો સાઈ 500 રૂપિયા એક જણો પાંજા માટે ખર્ચો કરે છે, પણ ઓલાદ માટે 100 રૂપિયા ખર્ચ નથી કરી શકતો. તો ઓલાદ સુધરી જાય, એનો ભવિષ્ય સુધરી જાય. તો સંત મહાત્મા વિચારે મને તમામ સુઠા સુઠા એવા શ્લોક કીધા છે કે પેક પર પેક પીને છે ક્યાં ફાયદા, પેક પર પેક પીને છે ક્યાં ફાયદા, રાત પીધી સુબહ ઉતર જાएगी, अरे सतगुरु की प्याली पी तो तेरी जिंदगी भी सुधर जाएगी। કે ફજૂલ દેખો પીઓ છો, અન્ન જાયને ફજૂલ ટાઈમ વિજાવો છો ને, એટલો ટાઈમ તમે મંદિરમાં આલો, ગુરુને આલો તો મને કેટલો સુધારો આવી જાય. बस सियावर रामचंद्र भगवान की जय, बोल आज के सत्संग की जय, बोल ब्रह्म गुरुदेव की जय, बोल रामा पीर की जय। साईं भजन विषय में।